ตัดภาพมา เกี่ยวเองบ่ไหวแล้วจ้า พู้น ว่าสิเกี่ยวถ่ารถซื่อๆ ก็เกี่ยวจนว่าแล้ว สิเป็นท่งแล้วจ้า ผสมผสาน ระหว่างยุคเก่ากับยุคใหม่ เกี่ยวข้าวไร่ตั้ง 600 พู้นเด้อ สิว่าก็ดี เกี่ยวเองก็สิเมื่อยๆ จักหน่อย ถ้ามีเงินก็จ้างเพิ่นมาเกี่ยวโลด ไร่ละ 600 จ่งไว้ถ่าใส่รถเกี่ยว ประมาณถึง 5 ไร่บ่ น่าสิประมาณนั่นล่ะค่ะ 5 ไร่ ที่แรกนี่ ไฮ่นี่กับไฮ่นี่ก็สิจ่งไว้ถ่า จ่งไว้ถ่าใส่รถเกี่ยวคือกัน เพิ่นว่าเพิ่นสิแบ่งเคิ่งๆ เกี่ยวมือเคิ่งหนึ่ง เกี่ยวรถเกี่ยวเคิ่งหนึ่ง แต่ว่าถ่ารถเกี่ยวโดนค่ะ ก็เลยเกี่ยวเล่นมาเรื่อยๆ ไฮ่นี่ก็เกี่ยวแล้ว เกี่ยวแล้วกู้แล้ว เดี๋ยวเฮารอสี บ่รู้ว่าเพิ่นสิสีหรือว่าเคาะทั้งหมดนะ ตอนนี้รถสียังอยู่พู้นค่ะ รถสียังอยู่นาพ่อใหญ่อยู่ เดี๋ยวก็สิข้ามนาพี่น้องมาสองผืน แล้วก็สิมาเป็นนาของเฮา อันพู้นนาพ่อใหญ่ นาแม่ใหญ่ มูลแม่ใหญ่นะคะ มูลแม่อยู่พู้น พู้นมูลแม่อยู่หม่องทิวหั้น มันสิเป็น หม่องหั้นสิเป็นคูสา แล้วก็มีต้นบักม่วง ต้นดู่ ต้นอะลางปลูกไว้ อันนี้นามูลพ่อค่ะ นามูลพ่อ ก็คือนาปู่เพิ่นให้ต่อ ให้พ่อต่อมาเนาะค่ะ ให้พ่อกับป้าสองคน สามคน นี่ล่ะ อันนี้เป็นนามูลพ่อ แต่ก่อนพ่อกับแม่นาเพิ่นอยู่ใกล้กัน ก็เลยมักกัน นาพ่อกับนาแม่ เฮ็ดนาอยู่ใกล้กันนะคะ เฮ็ดเวียกซอยกันไปซอยกันมา ค่อยๆ กันไป ขี่ก็จริงแต่ว่าเป็นหมากอยู่ พูดพูดที่มันหมากอยู่ ไฮ่ก้นตอนมันหลายอยู่นะ อันห่วงมัน แต่ว่าไฮ่นี่มัน เดี๋ยวก็มีเท่านี้ละ ว่าหมากอยู่นี่ก็กินหมากที่พัดผู้พอมึงเหรอ ไปปีนมาดองเด้อ เจ้า ไปเอา เต้าไปปีนมาดองเด้อไป เฮ้ย ย่านหมา ได้มันอยู่นี่ บักส้ม บักแซว แซว บักแซว แซว กว่านั้นตัวไก่ปล่อยกินข้าวอยู่ไฮ่นากันเดีย มันบ่อ้วนแนวใด บักต้อมว่า ไก่สร้างเจ๋ โอ้ ไก่บ่ขังจักเทื่อ ให้บอกว่าอยากกินไก่ ไก่ธรรมชาติยังพี่ปานนี้ติ ยามเกี่ยวข้าวซื่อดอก บ่อึดข้าวกิน เพราะว่าคือสิบ่ได้กิน มันสูงเห็นปะ ขอแหน่ อยากสูงปานนี้ ไหม้เจ๊ มันไหม้ เอ้ย ไฟมันแรงเกินไป คือบ่ คือว่าเอาต่ำซั่น แล้วเอาขี้เถ้าใส่ เอานั่นเด้อ เอานั่น เอานี่ เอาน่อง เอาอันใดมันสุกก่อน บ่ทันสุก กำลัง ยังเป็นไก่ เต็มรถพี่ลี่เลยก่อ